강풍이 문제였습니다. 가건물이 밀집된 곳에서 불이 거센 바람을 타고 삽시간에 번지다 보니 손쓸 방도가 없었습니다. 이어서 김지윤 기자입니다. 시뻘건 불길이 치솟고 검은 연기가 공장 건물들을 뒤덮었습니다. 엄청났어요. 연기가 여기서 저 끝까지 불덩어리 이게 한 500m, 800m까지 막 날아가는 게 보이더라고 이게. 벽면을 이루던 판넬은 녹아내렸고 철골 뼈대만 앙상하게 남았습니다. 기계 제조 공장, 공단 중간 지점에서 시작된 불은 반경 300m 떨어진 인근 공장들까지 집어삼켰습니다. 전체 공단 공장의 3분의 1가량이 피해를 봤습니다. 오늘 화재 현장의 최대 풍속은 초속 5m. 강한 바람에 시시각각 방향까지 바뀌면서 불은 빠르게 번졌습니다. 3개의 방향으로 실시간 변화되면서 연소가 확대되었습니다. 여기다 공장 건물 대부분이 샌드위치 패널로 지어진 데다 플라스틱 포장 덮개를 씌워 불길이 삽시간에 번졌습니다. 건물들도 다닥다닥 붙어 있었습니다. 공단의 공장들은 이처럼 2m 간격으로 지어져 있어서 불이 쉽게 옮겨 붙을 수 있었습니다. 좁은 진입로에 소방차 진입이 어려워 진화도 쉽지 않았습니다. 인천 서구를 비롯해 동구, 중구 등 주민들에게 7차례에 걸쳐 재난 문자가 발송되기도 했습니다. 산불 우려로 등산객들의 입산을 막았고 수십 킬로미터까지 검은 연기가 퍼지면서 외출 자제를 당부하기도 했습니다. 채널A 뉴스 김지윤.